ธรรมะเป็นเรื่องความจริงของทุกชีวิตสรรพสัตว์ บ่ว่าเฉพาะโลกมนุษย์นี่ สัตว์เดรัจฉานในโลกมนุษย์นี่ ตลอดทั้งเรื่องลึกลับซับซ้อน เกี่ยวกับวัฏสงสาร ความหมุนวน ความเวียนไปในวิบากกรรมต่างๆ ของสัตว์ จึงเรียกว่าธรรมะตามความเป็นจริง ธรรมดีก็ไปรับผลดี ธรรมเลวก็ไปรับผลชั่วนั่นแหละ นั่นแหละ จั่งว่าธรรมะเป็นเรื่องกว้างขวาง เป็นเรื่องทุกชีวิตสรรพสัตว์ ที่ยังมีการเวียนว่ายตายเกิด ต้องผจญกัน ต้องพบเห็นกัน ต้องประสบพบเหตุ เกิดเป็นทุกข์ แก่เป็นทุกข์ เจ็บป่วยเป็นทุกข์ ตายเป็นทุกข์ พลัดพรากจากสิ่งที่รักเป็นทุกข์ นี่คือเรื่องธรรมะของทุกชีวิต เบิดเลย สัตว์ทั้งหลายมีมากเท่าไหร่ ก็ต้องเจอสิ่งเหล่านี้เท่านั้น นี่คือคำว่าธรรมะ ทีนี้ส่วนย่นย่อเข้ามา เอาเรื่องเฉพาะตน เพราะว่าความจริงแล้ว บ่มีผู้ใด แม้สักคนหนึ่งที่จะเอานิพพานให้กันได้ เอาความบริสุทธิ์ เอาความหลุดพ้นให้กันได้ บ่มีผู้ใดมารองรับความรู้สึกของเฮาได้ ในสุข ในทุกข์ ในอุเบกขา บ่มี เรื่องสมาธิจึงเป็นเรื่องที่พวกเฮาต้องทำความเข้าใจตามความเป็นจริง เป็นเรื่องเฉพาะตนนะ นั่นจึงบอกว่าบ่ต้องไปสนไผดอก บ่ต้องไปหาว่าผู้นั้นดี ผู้นี้บ่ดีดอก เอาตัวเองออกให้มันหลุด ให้มันพ้นออกจากห้วงกระแสแห่งความคิดเถอะ จิตตสังขาร ตัวพาเกิดพาตาย ความคิดหมุนไปเวียนมา ก่อให้เกิดเป็นรูปกายสังขารต่างๆ นั่นแหละ จึงว่าทำความเข้าใจให้มันถูกต้องตามความเป็นจริง สัมมาทิฏฐิจึงสำคัญ มีความเห็นถูกต้องตามความเป็นจริงในชีวิตจริง เห็นถูกต้องว่าสัตว์โลกเป็นไปตามกรรม เห็นถูกตามความเป็นจริงว่าเกิดแล้วก็ต้องแก่เจ็บตาย เห็นถูกว่าการพบก็คือการเริ่มจาก การเกิดก็คือการเริ่มตาย การเกิดกับการตายมีมาพร้อมกัน ให้เห็น ต่อมาก็ให้เห็นสิ่งที่ตัวเองยึดมั่นถือมั่น ตัณหาคือความอยากของเจ้าของเอง อยากได้ดังใจ อุปาทานอยากแล้วก็ยึดนั่นแหละ ก่อเกิดเป็นอัตตาตัวตน ก่อเกิดไปเป็นรูปร่างนี่ เข้าสัตว์เดรัจฉานแต่ละชนิดชนิดมั่ง เกิดเป็นคนมั่ง เทวดามั่ง เปรตมั่ง ผี สัตว์นรกต่างๆ มั่ง สารพัด เนี่ยจึงบอกว่าให้ทุกคนเฝ้าสังเกตความคิดของตัวเองดีๆ ศึกษาความคิดของเจ้าของเองดีๆ ถือว่าเป็นเรื่องเฉพาะตน เฮาต้องเอาตัวเฮาเองให้มันพ้น เฮาจึงจะพ้นได้โดยตัวเฮาเอง เมื่อมาเกิดเองก็ต้องบ่เกิดเอง พระพุทธเจ้าเฮาเพิ่นตรัสรู้ธรรมะ ตรัสรู้ความจริง เพิ่นก็เลยนำความจริงออกมาแสดงให้พวกเฮา ให้ได้รู้หนทาง ถ้าบ่มีเพิ่น พวกเฮาก็บ่ฮู้จักทางว่าสิออกจากการเวียนว่ายตายเกิดของวัฏจิตอันนี้แนวใด วัฏจิต วัฏจักร วัฏสงสาร ความคิดหมุนวนไปเรื่อยๆ เวียนว่ายตายเกิดไปเรื่อยๆ นั่นแหละ ฉะนั้นตั้งใจของไผของมัน สมาธินี่เป็นเรื่องเฉพาะตนโลด และอานิสงส์ของสมาธินี่มันมีตั้งมากมาย จึงแต่ว่าเฮาเน้นย้ำสมาธิเมื่อจิตตั้งมั่นดีแล้ว ให้เห็นตามความเป็นจริง ว่าสิ่งใดเกิดสิ่งนั้นดับ บ่ควรเข้าไปยึด เป็นเดินทางเข้าสู่ปัญญา แปลว่ารอบรู้ในกองสังขารตามความเป็นจริง แล้วก็ให้มันเข้าถึงความทุกข์จริงๆ ให้มันเห็นโทษจริงๆ ให้มันปล่อยวางได้จริงๆ ในตัวเอง นั่นแหละ จึงว่ามันเป็นเรื่องเฉพาะตน และประโยชน์ของสมาธิก็มีตั้งเยอะแยะ รักษาโรคก็ได้นะ ในแต่ฝรั่งอังกฤษต่างๆ ทั่วโลกเนี่ยเขาก็เนี่ย เริ่มเห็นคุณค่าของการทำสมาธิพอแฮงแล้ว สมาธิรักษาโรคได้ทั้งทางใจ ได้ทั้งทางกาย บ่แม่นแค่นั้น คนเฮาถ้ามีสุขภาพจิต สุขภาพใจที่ดีแล้ว กำลังใจที่ดีแล้ว แม่นกายป่วยมันก็ฮึกเหิมเด้ แต่ต้องทำความเข้าใจกับสมาธิซะก่อน จิตตั้งมั่น ตั้งมั่นแบบใด ตั้งมั่นเพื่อเป็นที่รองรับความจริงได้ ทุกอย่างเป็นอนิจจัง หาความจีรังยั่งยืนบ่ได้ ทุกอย่างเป็นอนัตตา สุดท้ายแล้วก็เสื่อมสลายแตกดับ ถ้าเฮาบ่ยึดมันก็บ่ทุกข์ นั่นแหละ สมาธิโดยประโยชน์ทางกาย ปรับธาตุต่างๆ ปรับโรคต่างๆ คนที่เป็นโรคหยังกะซ่าง ถ้าฝึกสมาธิแล้วนะ สุขภาพจิตก็ดี คือเข้าใจความจริงของชีวิต สุขภาพกายก็ดีขึ้นมาเองอีก นั่นแหละ โรคหยังก็ตาม จึงบอกว่าสมาธิรักษาโรคได้ แต่ว่าต้องทำด้วยตนเอง บ่แม่นคนอื่นทำให้ บ่มีผู้ใดเฮ็ดให้ไผได้เด้นี่ ดังนั้นเฮาต้องใส่ใจตนเองนั่นแหละ จึงบอกว่าแต่ละคนแต่ละคนน่ะ เฮาเข้ามาสถานที่แห่งนี้ มาหยัง เพื่อหยัง เรามาทำอะไรที่นี่ เรามาที่นี่เพื่ออะไร มาปฏิบัติธรรม มาปฏิบัติตนเอง ทั้งกายและวาจาใจตัวเอง เพื่อให้เห็นความจริง เพื่อให้หลุดให้พ้นออกจากวัฏสังขาร ห่วงแห่งความคิดของเจ้าของเอง การเวียนว่ายตายเกิดของเจ้าของเอง มันจึงเป็นเรื่องเฉพาะตนเอง นั่นแหละ ส่วนการอยู่ร่วมกันก็อย่างหนึ่งนะ แต่ว่าถ้าแต่ละคนเบิ่งใจไผใจมัน กายไผกายมันนะ มันสิอยู่เป็นร้อยเป็นพัน ก็บ่มีปัญหาใดๆ ทั้งสิ้น จึงเน้นย้ำจ่อเข้ามา น้อมเบิ่งความคิดเจ้าของเด้อ ต้องให้ทุกคน บัดนี้คนที่ บางคนกะป่วย หมอทางโลกเขากะรักษาสุดความสามารถเขาแล้ว ก็หันเข้ามาหาทางธรรม คือหอบทุกข์มาทั้งนั้นแหละ แบกทุกข์มา ทุกข์จากการเจ็บไข้ได้ป่วยมั่ง ทุกข์จากการใช้ชีวิตที่พังทลาย อกหักผิดหวัง ครอบครัวล้มละลาย หลายอย่าง แต่ว่าทุกข์ทั้งเบิดรวมอยู่ที่ใจเด้ พอเฮาบ่เข้าใจ ก็ทุกข์ก็เกิดจากความยึดมั่นถือมั่นของเฮาเอง ถ้าเฮาเข้าใจทุกข์แล้ว ทุกข์นี่บ่แม่นเป็นของหนีเด้ บ่ได้ให้หนี บ่ได้ให้ผลักไส บ่แม่นว่าให้ขจัดตัดถิ่ม ให้รู้ ทุกข์อันเราควรกำหนดรู้นี่ ปริญเญยตันติเม ภิกขเว อิเมสุ จตูสุ อริยสัจเจสุ ทุกข์นี่เราควรกำหนดรู้ตามความเป็นจริง ไม่ใช่ให้หนี ถ้าเรากำหนดดูแล้ว เราทุกข์เพราะอะไรนี่ ความยึดมั่นถือมั่น ปริญญาตันติเม ภิกขเว อิเมสุ เดบัน อันเราได้รู้แล้ว เพราะเราเข้าไปยึดมั่นถือมั่นในรูปในร่างกายของเรานี่ ว่าเป็นเรา แต่ยึดตัวเองว่าเป็นตัวเองแล้ว ไปยึดผู้อื่นว่าเป็นของตัวเองพร้อม นั่นแหละ จึงบอกว่าให้กำหนดรู้ให้ดีๆ เด้อ เพราะว่าเฮาหนีธรรมชาติบ่ได้ อนิจจัง อนัตตา คนเฮาบ่จากกันเป็น มันก็จากกันตาย บ่มีอิหยังจีรังยั่งยืนจักอันจักอย่าง ที่มันทุกข์เพราะว่ามันบ่อยากจาก มันอยากให้มั่นคง มันอยากให้จีรัง ร่างกายนี้ยอมรับกับมัน ว่ามันเป็นภาชนะรองรับความเจ็บปวดทุกชนิด เจ็บปวดแสบร้อน หิวฮ้อนหนาว นั่นเป็นภาชนะของโรคทุกชนิดอีก ในซื่อของมัน โรคมะเร็งบ่ มะเร็งกระดูก มะเร็งนั่น มะเร็งนี่ เบาหวาน ปวดหัวหอย เส้นฝอยในสมองแตก หยังก็ว่าไปนะ จึงบอกว่ามันบ่เป็นของเฮา เฮากำหนดรู้เข้าไปตามความเป็นจริงแล้ว ร่างกายนี่บ่เป็นของเฮาเด้ ของผู้อื่นก็ซ่างก็บ่เป็น เฮาสิไปควบคุมอิหยังกับร่างกายและจิตใจของผู้อื่น โตเจ้าของเองยังควบคุมโตเจ้าของเองบ่ได้ สิไปเอาอิหยังกับการจะไปควบคุมผู้อื่น ถ้าร่างกายนี่เป็นของเฮา เฮาก็สั่งมันได้ อย่าแก่นะ อย่าเจ็บเด้อ อย่าปวดเด้อ อย่ามีบาดแผล คงทนต่ออาวุธต่างๆ คงทนต่อความร้อนไฟ คงทนต่อความหนาวเด้อ เนี่ย เฮาต้องบังคับมันได้ แข้วอย่าปวด แข้วอย่าโลน ผมอย่างอก อย่าเหี่ยว อย่าชรา แล้วก็อย่าตายเด้อ เฮาต้องกำหนดรู้มัน โอ้ มันบ่เป็นของเฮา เป็นธรรมชาติอันหนึ่งแน่ เมื่อจิตใจมันเข้มแข็งขึ้นมาแล้ว มันก็ผ่อนคลาย ใจมันก็สงบลง ปัสสัทธิ เข้าใจความจริงตามความเป็นจริงในร่างกายแล้ว ปัสสัทธิ ใจก็สงบลง บ่ดิ้นรนขวนขวาย ในเรื่องสิยึดมั่นถือมั่นนั่นแหละ สงบลง เข้าใจยอมรับความจริงว่าสักวันหนึ่งเฮาก็ต้องตายแน่นอนอยู่แล้ว พิจารณาอยู่เรื่อยเข้า เรื่อยเข้า มันก็คลายของมันเอง ความเป็นและความตาย จึงเป็นเรื่องที่บ่มีปัญหา เพราะว่ามันเข้าใจดีแล้ว แม้ร่างกายผู้อื่นก็เพียงแค่ว่า มนุษย์เกิดมาแล้วก็เป็นสัตว์สังคม อยู่ร่วมกันแบบใดให้มีความสงบ ให้มีความเป็นปกติ ก็บ่เบียดเบียนกันเท่านั้นแหละ ฉะนั้นถ้าเฮาเบิ่งเฉพาะตัวเฮาเอง เฮาบ่ไปเบียดเบียนไผแล้ว อำนาจธรรม อำนาจธรรมคือความจริง อำนาจศีล อำนาจสมาธิ อำนาจธรรมต่างๆ ก็สิปกป้องเฮาเองดอก ให้เฮาดีจริงๆ เถอะ ให้เฮาบริสุทธิ์จริงๆ เถอะนา บ่ต้องไปเรียกร้องให้ผู้ใดมาหา บ่ต้องไปเรียกร้องให้ผู้ใดมาปกป้องคุ้มครองเฮาหรอกนะ ธรรมนั่นแหละจะเป็นที่รักษาผู้ประพฤติธรรมเอง ธัมมาจาริง สุขา เสนติ นี่ ธรรมนั่นแหละสิรักษาให้ผู้ประพฤติธรรมให้อยู่สงบสุขได้ ก็คือเกิดจากอำนาจธรรมของเจ้าของเอง ธรรมคือหยัง ธรรมคือความจริงที่เราไม่คิดทำร้ายเบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สิน ตลอดทั้งมนุษย์และอมนุษย์ นี่คือธรรม ธรรมคือเราตั้งใจมุ่งมั่นสู่จุดหมายเดียว มีพระนิพพานเป็นที่สุดเท่านั้น นี่แหละธรรม ธรรมคือเราต้องออกจากโลกนี้เท่านั้น นี่แหละเอิ้นว่าธรรม ความบริสุทธิ์ใจของเจ้าของ บ่เรียกร้องผู้ใดมา หลายๆ สิ่งอย่างเขาก็แสวงหามาหากันเห็นคือเก่านั่นแหละ อยู่ในถ้ำใดภูเขาใด มันก็มีสิ่งที่เฮ็ดให้ออกมาแจกแจงธรรมคือเก่านั่นแหละ ถ้ามีอุปนิสัยวาสนา เคยร่วมกันมา ถ้าบ่มีก็อยู่ถ้ำอยู่ป่าอยู่เขาเพียงผู้เดียวก็บ่ได้เดือดร้อนวุ่นวายกับไผ ตายเพียงลำพังผู้เดียวก็ได้ บ่มีไผไปเผาก็บ่มีปัญหา นี่แหละ นี่คืออำนาจแห่งความบริสุทธิ์โดยธรรมตามความเป็นจริง ส่วนการอยู่ร่วมกันในโลก เพิ่นก็ว่าธรรมาธิปไตย ให้เอาธรรมเป็นใหญ่ ถ้าผู้ใดเอาธรรมเป็นใหญ่ได้แล้ว ความเห็นแก่ตัวบ่มีเด้ สละความเห็นแก่ตัวเจ้าของออกเบิดแล้วนะ โลกาธิปไตย เอาโลกหรือเอาคนหมู่มากเป็นใหญ่ แม้นมันสิมากส่ำใดก็ซ่างบัดนี้ ถ้าประกอบไปด้วยกิเลสและตัณหา ความอยากได้ดังใจของไผของมัน ก็ล้วนแล้วแต่เป็นหนทางแห่งความเสื่อมจากกุศลธรรมนะ ยิ่งอัตตาธิปไตย เอาตนเองเป็นใหญ่นี่ ยิ่งทำลายนะ ฉะนั้นถ้าผู้ใดเอาธรรมเป็นใหญ่แล้ว เข้าถึงธรรมเป็นใหญ่ได้แล้ว แม่นโลกเขาสิเว้าไปแนวใดก็ซ่าง มันบ่เดือดร้อนวุ่นวาย พวกอัตตาธิปไตย พวกเอาความเห็นเจ้าของเป็น อยู่กับไผบ่ได้หรอก กูดีผู้เดียว กูถูกผู้เดียวนี่ อยู่กับไผก็บ่ได้ นั่นแหละ สรุปแล้วให้ทุกคนเอาธรรมนั่นแหละ เป็นที่พึ่ง พึ่งตนเองตามความเป็นจริง จึงเรียกว่าพึ่งตนและพึ่งธรรม เพราะบ่มีผู้ใดมาทำให้เฮานั่นหลุดพ้นได้ ขนาดความเจ็บปวดร้อนหนาวแท้ๆ นี่ เป็นของสัมผัสได้ รู้สึกได้เหมือนกัน มันยังละให้กันบ่ได้ ถอดออกให้กันบ่ได้ สิไปว่าหยังกับใจที่เข้าถึงความจริง เข้าถึงความบริสุทธิ์ต่างๆ นั่น นั่นแหละ จึงว่าเอาแต่เจ้าของโลด สุดท้ายแล้วทุกคนก็ต้องตาย นี่แหม มันต้องตาย แต่โลกนี้เกิดแล้วโลกนี้ก็ต้องตายเด้ เสื่อมสูญดับสลายเหมือนกันเด้ โลกนี้ก็เลย เพียงแต่อายุมันยืนยาวต่างกันซื่อๆ เด้ สิ่งใดเกิด สิ่งนั้นดับแหม มันสิไปไส นั่นแหละ เฮาเอาหันเข้ามาจดจ่อเอาเฉพาะตนโลด ชีวิตนี่เหลือไว้ทำประโยชน์กับผู้อื่นเท่านั้น ประโยชน์ตนหมด บ่มี เฮาบ่มีประโยชน์ บ่มีประโยชน์ของเจ้าของ บ่มี เฮาบ่มีความหวัง บ่ได้ตั้งหวังว่าสิได้ยศถาบรรดาศักดิ์ สิได้เป็นนั่นนี่ บ่มี ถึงว่าชีวิตนี่ก็สิเหลือไว้เฉพาะมันสร้างประโยชน์กับผู้ใดได้ ได้ส่ำใดก็ซ่าง แล้วแต่ผู้ใดสิเอาประโยชน์หรือเอาโทษก็เรื่องของผู้นั้น แต่เฮาสร้าง เฮาทำเพื่อให้ ไม่ได้ทำเพื่อเอาอย่างเดียวนะ ตายเมื่อไหร่ก็เมื่อนั้นแหละ กำหนดตายอยู่ในฮูดังเฮานี่แหละ สิ้นลมหายใจยามใดก็ตายยามนั้นแหละ เอาละ พอ